Hello，自家又見面，山口洋，威風。哈哈哈哈哈！啊，今晡日𠊎老阿伯又揣條令仔分大自家聽吼。啊，首先，𠊎老阿伯多多多自謙吼，哪會，𠊎又揣到毋好，講到毋好吼。啊，請大自家多多原諒哦，吼。人老記才無麼好，無計哦，吼。今下𠊎老阿伯揣條令分大自家聽吼。啊，聽真真這條令呢。黃竹做籮，青竹做籃啊了，枵兜恁窒，裝到一粒米啊，該係麼个東西？啊，麼儕曉背欸？有聽真無？啊，𠊎老阿伯再講加一句分你兜儕聽了。啊，黃竹做籮啊，青竹做籃啊了，枵兜恁窒，裝到一粒米啊，該係麼个？今下𠊎老阿伯，啊，都講分你兜儕聽這个意思啊了，啊，聽清清楚楚來了。黃竹做籮啊了，青竹做籃啊，枵兜恁窒，卻裝一粒米啊。該係麼个知無？這个意思，該就係穀啊，知無？Padi，穀啊，知無？啊，這个揣令就恁樣了吼。黃竹都做籮，啊，青竹都做籃，枵兜恁窒，卻裝一粒米的啊，哈哈哈哈。